హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ అయితే మనం రియల్మీ 100W సౌండ్ బార్ అయితే రివ్యూ చేయబోతున్నాం. సో ఇంకెందుకు కలిగి లెట్స్ గెట్ టు ది వీడియో. ఇంకా బాక్స్లో చూసుకుంటే యాక్చువల్ రియల్మీ సౌండ్ బార్ విత్ 60W సౌండ్ కెపాసిటీ. బిల్డ్ అయితే చాలా బాగుంది, కంప్లీట్ మెటాలిక్ ఫినిష్. ఇన్స్ట్రక్షన్స్ ఏమైనా డౌట్స్ ఉంటే ఒకసారి చెక్ చేసుకోండి. సబ్-వూఫర్ విత్ 40W సౌండ్ కెపాసిటీ. ఇంకా వేర్ బాక్స్లో చూసుకుంటే పవర్ కేబుల్, అడాప్టర్, బ్యాటరీస్. రిమోట్ అయితే బాగుంది, అన్ని బటన్స్ అయితే ప్రొవైడ్ చేశారు. వాల్యూమ్ అప్ అండ్ బటన్, ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్, బ్లూటూత్కి ఒక బటన్, వాల్యూమ్ ఆఫ్ బటన్, ఇంకా ఆక్స్ కేబుల్, తర్వాత ఇంకా అసలైన HDMI కేబుల్. ఇన్స్టాల్ చేసాక సౌండ్ డెమో ఫ్రమ్ మై ఛానల్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం ఒక బ్లూటూత్ సెల్ఫీ స్టిక్ అన్బాక్సింగ్ చేద్దాం. నేను చాలా సెర్చ్ చేశాను అమెజాన్లో, కానీ నాకు ఇదేదో బెస్ట్ అనిపించింది. ఇందులో మనకి ట్రైపాడ్ ఉంది, తర్వాత బ్లూటూత్ ఇన్ఫ్రారెడ్ సెల్ఫీ స్టిక్ ఉంది అన్నారు. చూద్దాం, లెట్స్ సీ. ఇంకా ఓవరాల్గా చూసుకుంటే ఓన్లీ సౌండ్ బార్ పెట్టి సౌండ్ ఎలా వస్తుందని చెక్ చేశా. బేస్ లేదు, సౌండ్ అంత కాస్ట్ లేదు. అబ్బా ఎందుకు తీసుకున్నా అనిపించింది. రిటర్న్ చేసేద్దాం అనుకున్నా. బట్ వెన్స్ ఐ కనెక్టెడ్ సబ్-వూఫర్ టు సౌండ్ బార్, సౌండ్ ఎక్స్పీరియన్స్ అయితే వేరే లెవెల్లో ఉండే. బేస్ అయితే కిరాక్ ఉండే. ఐ ఎక్స్పీరియన్స్ లైక్ థియేటర్ సౌండ్. ఇంకా ఫేమస్ యూట్యూబర్ రంజిత్ గారు దీనికి 9.2 రేటింగ్ ఇచ్చారు అవుట్ ఆఫ్ 10. అండర్ 7,000 రూపీస్ ఇది మస్ట్ బై సౌండ్ బార్. దట్స్ ఇట్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బై బై. జై హింద్.